명도 공증 문제는 이렇게 공증실에 이걸 아는 사람도 별로 없다. 이게 벌써 이게 몇 년 전인데 이게 전인데 근데 이제 이 명도 공증은 뭐다? 단점이 뭐다? 끝나기 6개월 전, 임대차가 끝나기 6개월 전에만 가능하다. 초장부터 이걸 하면 세입자가 너무 부당하게 대우를 받을까봐 끝나기 6개월 전에 그러면 한번 봐줄 테니까 다음에 또 약속을 어기면 내가 명도소송을 해야 되지 않냐. 그러니까 이걸 해달라 해서 공증실에 가서 무슨 서류가 필요한지는 알 필요가 없다. 왜? 공증실에 전화하면 되니까. 이런 게 있다는 걸 아는 게 중요하지. 공증실에 뭐뭐 가져가야 되냐 그러면 거기도 이런 일이 자주 없어가지고 좀 기다려봐라 그래가지고 물어봐서 이렇게 알려준다. 이렇게 하면 된다. 그래서 정리하면 끝나기 6개월 전에는 재수선호회를, 그것도 안 되면 이제 명도 소송을 들어가는 거예요. 가처분하고. 그리고 앞에 처음에 할 때는 재소전 화해. 처음에 할 때는 6개월 남지 않을 때도 6개월 임박해서는 공증 이렇게 가지고 이용을 하는 거다. 예? 이건 선택만 하면 된다. 6개월 전에 이거는 집행문을 어디서 받는다? 법원에서 받는다. 원래 공증 서류는 전부 집행문을 공증인이 해주는데 이 재소전화에 이거 명도 공증은 집행문을 판사가 해준다. 자, 이렇게 하면 명도와 관련된 문제는 거의 다 끝이 나고요. 주의사항, 실무상 주의사항이 이게 이제 법인과 개인인데 간혹 보면요, 제가 얼마 전에 했던 거, 요거 세를 줬는데 여기 세를 줬는데 법인을 만들었어요. 그 자리에다가. 그러면 임대차 계약서는 개인인데 여기 법인을 만들었다고. 이 자리에. 그러면 임대차 계약서만 가지고 개인한테 재판해서 이겨도 집행할 때 집행관이 거기 법인이 있으면 집행 못한다고 다시 재판하라 그래요. 참고로 여기서 이걸 말씀드릴게요. 잘 보세요. 재판을 걸었어요. 소송을 걸었는데 중간에 바뀌면 피고가 중간에 이사 가거나 다른 사람이 들어오거나 이렇게 소송을 건 뒤에 바뀌면 피고를 바꾸는 이게 이제 소송물 양도가 가능해요. 내가 소유권으로 하고 있으면. 그러니까 내가 소유권에 대해서 재판하는데 바뀌면 소송물을 양도, 그러니까 피고를 이렇게 너가 들어와라 이렇게 할 수가 있고요. 재판이 끝난 다음에 바뀌면 승계 집행문이 가능해. 다시 한번, 재판 중에 바뀌는 거는 내가 재판하는 게 소유권이면, 물권이면 바뀐 사람한테도 이렇게 너 들어와 이렇게 할 수가 있어요. 처음에 중간에 바뀌는 게 안 된다 그랬잖아요. 그거는 채권일 때 얘기야. 돈 받는 채권일 때는 중간에 바뀌는 게 안 되고, 이거는 소송을 거른 다음에는 소유권, 물권에 의해서는 재판하다가 중간에 바뀌는 경우 너 들어와 할 수 있고, 끝난 다음에는 승계 집행문이 가능한데, 끝난 다음에 그냥 바뀐 사람한테 또 재판 안 해도 물려받아 할 수가 있는데, 문제는 뭐가 문제다? 소송을 처음 번에 걸 때부터 잘못 거는 거. 법인이 있었는데 개인한테만 걸었다 이렇게 처음부터 잘못 거는 거는 방법이 없어요. 다시 해야 돼. 그걸 막으려고 하는 게 뭐다? 아까 점유이전 금지 가처분이다. 이런 경우도 그래요. 법인이 있잖아요. 개인한테 점유이전 금지 가처분 가지고 집행관이 가서 보고서 이거 법인입니다. 따로 해야 됩니다. 그래서 소송을 낼 때 왜? 가처분은 일주일 보름이거든. 비용이 조금 손해나 크진 않은데, 소송은 이게 뭐 몇 달, 1년 가서 재판한 다음에 다시 하면 아주 큰일 납니다. 소송은 중간에, 그러니까, 이렇게, 그래서 이런 경우는 이렇게 가처분할 때 이렇게 둘 다, 개인하고 법인하고 이렇게. 이건 임대차 계약자로서, 이건 직접 점유자로서. 이렇게. 그래서 법인과 개인이 의외로 법인 만들기가 쉽다 보니까 의외로 애를 먹이는 경우가 있다는 거 꼭 염두에 두고, 또 계약자와 점유자가 다른 경우가 의외로 많아요. 계약은 얘가 해놓고 딴 사람이, 그러니까 계약한 사람과
실제 거기 들어있는 사는 사람이 다른 경우가 많으니까 이럴 때는 위험하니까 투망식으로 계약자는 계약자로서 원상복구 의무가 있고 실제 들어있는 사람은 직접 점유자로서 이렇게 둘 다 거는 게 안전하다. 그랬다 나중에 한 명을 빼는 건 괜찮지만 계약서만 보고 했다가 실제 들어있는 사람한테 명도를 못할 수가 있기 때문에 소장을 접수해서 이렇게 진행하면 명도에서 문제되는 게 제가 실무 경험을 얘기합니다. 무단 점유자가 있는 경우가 있잖아요. 무단 점유자. 특히 계약자가 들어있는 게 아니라 제3자가 들어있는 경우. 두 가지야. 처음부터 무단 점유가 뭐냐면 내가 가지고 있는 집에 무조건 무단 점유보다도 이미 내가 소유권을 취득할 때 이미 이 사람이 아무 권한이 없는 사람을 취득하는 경매로 낙찰받거나 등등 또는 뭐냐면 계약을 했는데 이 계약자가 아닌 제3자가 무단으로 들어와 있는 경우 이 제3자의 인적사항을 모르는 경우가 많아요. 다시 한번 명도 소송에서는 이 피고 인적사항을 모르는 경우가 많아. 특히 계약자는 아는데 이 무단 점유자를 모른다거나 이렇게 이런 경우에 또 불법 점유자인 경우 이런 경우에 실무는 어떻게 한다? 주소지를 어디로 쓴다? 그 자리로 명도를 구하는 그 주소 건물로 피고 주소를 주민등록지를 몰라. 주민번호도 몰라. 그 주소로 해서 야간 송달 안 되면 공시 송달로. 왜? 인적사항을 알 방법이 없으니까. 그래서 명도 소송은 의외로보다 무단 점유자를 상대로 할 때 인적사항을 몰라서 주민번호를 모르고 핸드폰 번호도 모르고 주소도 모르고 그래서 그 주소로 걸어서 이 사람이 뭐 문을 잠가놓고 들어오는지 안 들어오는지 연락도 안 되고 그럴 때 어떻게 한다? 무단 점유자는 그 주소지로 살고 있는 집으로 공시송달도 잘 받아준다. 무단 점유자 인적사항을 모르니까. 자, 그럼 이제 소장을 내면 상대방이 답변서나 준비서면을 냅니다. 이런 과정에서 우리 교재 179페이지 이게 활용이 돼요. 이거 179페이지 명도소송에서 늘 활용되는 게 179페이지가 뭐냐면 경매로 낙찰받았는데 무단 점유자라거나 이럴 경우에 임료 이게 임료가 어떻게 된다? 임대차 계약을 맺어가지고 월세 내던 게 있으면 그거대로 인정해 줍니다. 근데 무단 점유자라서 월세가 없다거나 그럴 때는 임료 감정을 또 우리 땅을 침범해 왔거나 옆 사람이 그럴 때 임료 감정 신청을 이런 식으로 합니다. 이렇게 특히 179페이지 밑에 밑줄 쳐놨잖아요. 뭐죠? 보증금이 없는 상태이기 때문에 월세가 좀 세야 된다 이렇게. 보증금이 있으면 월세가 작잖아요. 이렇게 감정해 주기 바랍니다. 써서 내고요. 저 180페이지는 감정은 뭔지 알아요? 감정. 내 땅에 개장이나 컨테이너 박스나 무허가 건물을 설치한 경우에 철거시키고 인도하는데 철거 대상이 무허가 건물이라 특정할 수가 없을 때 그럴 때 이렇게 감정 신청을 하면 측량 감정을 해서 이 도면이 나옵니다. 그래서 이런 어느 때 그런다. 감정 신청은 무허가 건물 철거하거나 일부 인도하거나 또 어느 경우에 내 땅을 이쪽을 쓰고 있다거나 이렇게 무단으로 침범해서 그럴 때 그 부분 할 때 감정 신청을 하는 거야. 이거 끝나면 어떻게 한다? 이렇게 측량 감정 이렇게 이런 식으로 검증 감정은 직접 와서 눈으로 볼 필요가 있을 때 판사가 그때는 검증이고 검증은 눈으로 판사가 볼 필요가 있을 때고 그럴 때 안 할 때는 감정. 어느 때 검증이 있냐면 주의토지 통행권 다른 데 길이 없다 이거밖에 없다 그런 건 눈으로 봐야 되니까 그래서 감정에는 임료 감정 목적물 특정 감정 그 다음에 검증 그 다음에 마지막으로 뭐다? 이거 끝난 다음에 청구 취지를 바꿔줘야 돼요. 왜? 월세가 바뀌어. 감정하고 나면 월세 감정하면 처음에 소장 쓸 때는
처음에 소장 쓸 때 월세 부당이득은 뭐다? 임대차 계약서가 있거나 월세가 있는 건 그대로 쓰는 거고, 월세가 없는 거, 무단 점유자한테 건물 철거하고 사용료 내놔라. 무단 점유자에게 월세를 청구할 때는 월세가 없잖아. 그럴 때는 어떻게 한다? 내가 막 일방적으로 어느 정도 적정하게 정한 다음에 들어가는 거야, 그냥. 응? 월세 이걸 50만 원은 줘야 된다, 이런 식으로. 들어가 놓고 재판하면서 감정해가지고 감정 나온 거로 바꾸는 거야, 이렇게. 응? 이렇게. 그래서 이거 뭐야? 이거 특히 무허가 건물은 이렇게. 별지도 없는 같은 놈이 이렇게, 이렇게 복잡합니다. 소장 쓸 때는 간단하게 썼는데, 측량 감정해보니까 이렇게 나오면 이거대로 변경안 청구 취지. 감정 결과에 따라 단가치 변경합니다. 이렇게 하면은 임대차 분쟁이 얼추 끝난다. 이 정도 선이면.